大佬。你愛講，朋友莫尋到花，心態壞。你愛快樂，你愛歡喜，朋友莫尋到花，心態來。你愛快樂，你愛歡喜。這愛儕心裡咧，乾洗係無網路，這毋係乾洗，這差毋多，這差毋多咪吼。折人啊，你講折人啊啦。Jadi，自家做好分佢，恁樣啦。做好人个生事做分佢。這水尾淨還愛用這粗个砂紙搓啊？這搓了粗个啦，你知幾多大盒个搓啊？這間粗个哈，這間這幾多十？這60个，搓了60个啊，又愛轉嘛，轉120个，120又轉240嘛。這這毋係還愛搓一遍過啊，愛搓幾遍過啊。你愛快樂，你愛歡喜。該麼變事情做到去哦啦。Jadi麼个東西啦，都自家愛辦好來分人，恁樣啦。Jadi，試到係自家想毋愛搣無加了，愛用搣別樣了啊，jadi你同車搣好分佢就好了。Jadi自家毋會有嘎嘎咧咧。𠊎做事先試啊，像話老本个車主無撞𠊎，經時撞𠊎樣啊，經時撞𠊎做，tapi𠊎做啦，會佢殺會喘來講啊，會殺會喘來講啊，𠊎都會搣到走到走到分佢啦，搣到佢好好樣啦，兩萬千九喏。像biasa像該人都做到做到，試到會又無落實，樣啦，又殺多少多少樣啦。佢走爽了啊，tapi𠊎話毋會，𠊎毋會樣做。這你搓了，這langsung拔拔落去。啊，拔。Jadi燒做langsung可以分隻分清了。你愛快樂，你愛歡喜，總要好情多花，心該來自那巴巴拉。去年啊，去年佢無業啊。莫該大種田。講像𠊎阿娘應該來。敢來到𠊎个身邊裡，愛將𠊎難打，你都無分。該晡日个人間來惡晒晒啊，愛燒屋了啊，愛拆屋了啊，愛廝打屋了啊，愛燙死𠊎了啊，愛打死𠊎了啊。Tapi結果佢來到啊，佢來到佢看到𠊎樣啦。佢就講無講麼个話。𠊎langsung𠊎 terbuka，𠊎講佢聽，𠊎 terus terang 講佢聽啊。講 sebenarnya 這車愛拿去做事毋會久吼，佢講吼。𠊎毋會久bang，𠊎講。Sebetulnya kalau mau dikerjakan, benar-benar mau dikerjakan, mobil ini enggak lama. 最久啊，隻個月都無恁久。Ya, dikarena harus dimaklumi, harus dimaklumi，因為到了，啊，你得吧，請一趟車，𠊎講，𠊎都無好putar，𠊎講。Jadi，自家 sementara buka juga isit，過生啊，自家會出門做事咧，𠊎講。Jadi，這 menutupi 這个kekurangan了。𠊎langsung 樣講佢聽，𠊎 memang 無麼有做過。像你兜儕，敢像𠊎恁jujur啊？像你兜啊，會敢像𠊎樣恁jujur無啊？像你無麼有做啊？𠊎講係，𠊎無麼有做。𠊎吧出去尋，𠊎講。Karena kan這車𠊎領到煞，tapi𠊎 juga 無講喊你加鐳，𠊎講。𠊎吧愛出去尋，尋棧samping supaya曉，𠊎有買个買這樣過了，上下你乜知，啊，你這kampung你自家開了bengkel吧。𠊎間穿恁久了，baru正翻開轉去，hanya harap一趟車子樣吧。恁樣吧，這𠊎做這趟車，个bahan吧，juga會臭，𠊎講，𠊎 juga 毋係恁大本。佢會講𠊎臭个，𠊎毋係恁大本个人啊，tetapi𠊎吧，毋係講無本事做啊。佢个 terkendala 的，memang dari 自家領到這車 sudah terlanjur terjadi 哦，樣啊，𠊎 tetap pastikan𠊎做好分你，𠊎講。該佢吧吂有自家人啊啦，makanya agak sedikit試著燒面个啦。該人个心中恁燒恁燒，就都還有涼氣啊，恁涼恁涼juga會有燒氣个樣啊。𠊎話講佢聽啊。Kalau Petlin話這自家个urusan，你都莫罵𠊎屋下人，𠊎講。Karena𠊎屋下人話毋知麼東西啊，𠊎講。因為當時話佢juga毋知，𠊎講。Tapi alangkah lebih baiknya jika masalah tu自家都坐來diskusi，尋佢个solusi啊，樣啊。Tetapi，你係愛知話𠊎講啊，這車話，oleh karena rasa tanggung jawab saya，𠊎講啊，tanggung jawab ada，𠊎領个車，𠊎敢對來𠊎屋下裡做，mungkin別儕話，atau你生个posisi話，這車話你無愛做了，𠊎講。Tapi𠊎還敢別堂去尋鐳，尋去動物這車，𠊎講。你想佢係講哪會算嘛？𠊎最愛人在世界上。Kalau duit udah terpakai，無，這車鐳錢有兩條半哦，kawan。還有兩條半哦。像你kan hanya曉menilai樣啊。像𠊎kan，karena𠊎kan yang menjalankan樣啊。Kalau𠊎愛講你聽到恁分明，karena你毋係去處到，在𠊎去位所樣啊，了，kawan。Jadi 𠊎講，𠊎 tetap memberikan yang terbaik lah，𠊎講。這係毋係masalah講到鐳減手，鐳用手啊。該用2萬噸去開bengkel个人，算佢本事bertanggung jawab咯，別堂佢敢攞來你，walaupun殺佢都還敢做得好啊。像你Tampalak樣你曉，𠊎佮你錢也再錢佢無合啊。講，ya nggak apa, abang juga minta maaf gitu. Karena你个東西，你kan愛知一個kronologis樣啊。你hanya menuntut tentang你个kesewenangan樣啊。Tanpa memikirkan人家个derita樣kan毋做得juga。該樣會salah个話。叫otomatis，該本日𠊎kan有講，𠊎kan有去問煞，kalau兩個煞話，講𠊎聽𠊎會加鐳，𠊎知。Tetapi𠊎人話𠊎毋曉仰形，𠊎講，𠊎毋會，𠊎毋會做麼个。Karena di sinilah dari awal一開个，一開kesalahan manajemen啊，愛做自家个pelajaran untuk分自家來學習啊。像有兜人，佢喊人加鐳咯哈。自家麼人，都自家先去，先去一隻產品啊啦，kawan，毋先風氣人啊，先去一隻產品啊啦，佢話愛有隻pendirian啊，樣啊，無，哦，你愛putuskan了，你个harga，到了，了，你下umpamakan樣啊，你kan你下做一隻看板啊，樣啊。做一隻看板，該貨kan該你賣啊，樣啊。該你賣， Sementara該時該平板時，分該火車會熄忒到啊。Jadi你hanya算到該个salah價錢恁樣啊。你算到該salah價錢，apakah這下你愛salah个pembeli atau你salah買儕恁樣个？𠊎講你聽啊，你看該人無理將𠊎做事啦。𠊎juga自家搣到好好个車，搣到靚靚个啦。Sebenarnya這車係memang毋會恁久个做，因為到該多久，因為你這真正上下講哦，應該講哦，roda ekonomi啊啦。因為到𠊎个生活kampung肚裡了，無像你兜儕恁好樣。無像佢兜儕恁好樣啊，這kawan啊，上下makanya上下自家會出去做啊，會出門做事。啊，你看，這𠊎坐个油个啦，坐這240啊。Jadi這坐了坐了，燒到一作不langsung落大隻落手个，就噴面隻哇。係事情啊了，事情个天板大了，都還有處理。係講事情大過天都難處理哦，講。啊，搞到事情啊啦。事情係講佢像个天板大樣了啊，都還有个路頭路線好出哇。你記得你龍哥講个話啦？日線跟原子線打結啊了，搞日線啊了，你看个原子線會打結啊了。你莫亂亂出出去幫佢啊！你莫menghadapi這種个生死啦，用自家單人个自私來樣，你分明啦，kawan。莫用自家單人个自私來樣啊！像原子線打結啊，你愛尋个頭樣啊，尋个頭啊，你樣曉慢慢个樣，慢慢个啊，佢會，該狗跳啊，佢會春春啊樣，你莫拿到剪刀个剪裡剪个剪裡剪，收尾个條線你知幾多千萬隻木料無啊樣啊？啊，這才喊到一隻filsafat啦，filsuf啊啦。所以你看原子線啊啦，就會打結啊啦。你莫放在水肚裡浸啊。你放在水肚裡浸个原子線係佢打結啊啦。你放在水肚一下浸啊啦，結局啊，佢曉變麼个？你知佢變麼个啊？聲啊啦，變垃圾變啊啦。佢變垃圾變忒，嘔忒啦。Jadi你尋無該頭來啦，該索頭，毋係尋該龍頭哦。Kalau係講你尋無𠊎朋友个朋友，啊，該都還無尋無該龍頭啦。講下來，講下去，又講到若尾，哦，毋係這樣講，kawan。𠊎毋係講你聽，𠊎都天頂个讀書，𠊎都往擺𠊎都天頂个讀書。𠊎去問這地球背，問這撿𠊎文憑啊。你知文憑係麼个啊？Ijazah。到陣𠊎把交話佢了啊。該本日佢講愛放火燒屋，愛死打屋，愛帶警察來，愛帶幾百架車來了樣啊。到陣佢分𠊎講了牙手啊，牙手無打緊个啦。佢想講𠊎講个話吧，手就該路了啊。佢講毋怕了樣，做，啊，所以佮𠊎做好來樣，該masalah，該𠊎會擔把人啊。哦，𠊎講毋使，𠊎講。𠊎敢講毋使，𠊎敢講佢聽毋使，dalam arti啦，dalam arti啦，𠊎離開口話了，untuk來meyakinkan佢樣个啦。哦，這貨吧，這貨吧，該masalah，哦，這人，makanya講人个東西吧，自家會知佢个masalah係麼个東西，佢个來歷，𠊎講，你莫來啊兜。來啊兜空嘛，𠊎番婆，該吃力吃，講愛燒屋个這這。該樣你恁salah吧，bang个，到陣佢分𠊎話佢啊。𠊎細貨時會嚇到了啊。𠊎叔姆會嚇到，𠊎老婆都會嚇到了啊。叫iyalah，叫abang minta maaf啊，變abang minta maaf啊，kawan。哎，你曉得𠊎天頂恩讀書讀了，讀了恩這地球背恩撿文憑个人，人都到，像該Tampalak該班人嘛咩？每日食下飽，每日食下飽，該番婆打紅鼓樣形。假使Udah Imlek, bro, soalnya potong babi, bro。這年，這年真正係，這年啊啦。𠊎都講你聽，kawan，這人个東西都毋使要gengsi，毋使要小禮。將毋發路啊了，都講毋發路啊，自家無啊了，自家無用个本事啊了，無事了都無能創啊了，像有一隻貨咁。山口洋人啊，𠊎毋會，佢juga無講个名，這貨賣水人吼。這貨賣水人係，佢敢佮人家撿感情咯哈。Jadi，一個水，你這一個水敢24個，該好算賺你幾多鐳呢？賺你5萬盾好無呢？Biasa係正賺人家兩三萬盾啦，該水啦哈。喂，欸，還來發下山口洋啊？哦，阿媽。哦，你買兩三下啊？哈？哦，你燒手下。 哎喲，燒，這種燒呢，好了。 該買咩？該你去了無店啊？ 對吧？該買不了呢。Tapi係你本事去哦。係𠊎死𠊎無本事哦。 你驚死車，驚死落。 啊，毋會。這趟車，𠊎坐三四百年未有哦，講你幾久啊？做有些算三四百年樣啦。 你無有做啫，做有叻，做有叻。 𠊎乜無做。 做有叻，做有叻。 這車都恁樣講到，這趟車了。 喂喂，rokok bapak話聽喂。 這間別堂廠隊來車。 啊，喂，講邊度喂？ 這車juga係𠊎領啊，恁樣啊。 哦。 Jadi，該機器係，𠊎間放个七八年無開了，樣啊。𠊎想到這車，好像無恁大哇。 喂，mau minta apa? Ambil dari sana, weh. Ya. Duduklah. Nanti bapak bayar, ya. Jadi𠊎都領佢都10過條樣啦。Sementara該人領嘛領20零條、27條樣啦，25條樣啦。Jadi咩，𠊎這下賣个東西都客啊，melebihi dari 你做个。 Lebih係講自家喊人噴，喊人吹，喊人las，賣个partner都樣啦，多貼啊。Jadi，這間𠊎領个車，講到領哦19條樣啦。Jadi，該頭家咩，每日都講殺，每日講殺，樣啦。Karena kan領𠊎領个東西。𠊎知道恁無意思樣啦。哎，毋，𠊎都無事，恁樣去了，𠊎講。𠊎對轉來，𠊎屋下裡做了，好無？佢好个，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 好个。然後佢个kalkulasi佢算到無賺鐳个樣啊。Jadi該五六年前後，𠊎買了門皮啊，樣兩三百千啊，你啊，一開吧，跳浪跳浪樣啊。啊，𠊎車salah到這兜了。 你用乜嘢買包到啊？買包到做分佢咯。啊？ 該買咩做分佢啊？到該自家敢食樣个飲落，敢食樣个好啊。Jadi sehingga𠊎，該本人𠊎kan juga有落下意見了，樣啦。Jadi恁久無做，我放好久無做啦。過了自家樣開樣形，放出來恁久無開哈。Jadi這下呢harap這趟車kan毋曉咯，哎，毋係自家咪出去拚咯哈。拚咯又驚鐳自家樣曉買這bahan啊樣啦。 你驚人會對啊？ 對，該對切𠊎頭那哇。 佢哋會知哦。啊？佢哋會知。 亂錢啊，來，該本日來了。 佢kan會知啊？講真个啊，係啊？ 係。Tapi kan人係恁樣一開始問rasa了，cuman𠊎知道，毋需要對話該去啊。因為kalau你知道，會殺到，該你做好，𠊎會tambah你上上一條。該應該噴了七八條啊。六條半七條。 你還沒買个啊？ 你係，𠊎坐个頭那噴好，該bak都las轉las轉去，都好啊。毋係叫佢做了咧。 到底袂發中愛轉啊？ 啊？ 發，人有啊，變空都無愛了啦。 係。 哎喲，切開始已經較轉轉咗。 係。 到底袂發中啊，有嗎？ 係講𠊎單儕毋曉噴漆，毋曉做las香个。該las个人放下去算七八條啊。你anggap佢七條半啊，該个噴漆个人六條半个，biasa佢含一條一條條半樣哈。該佢賣个東西賣六七條啊。 做三公啊，三條啊。 該佢吂賣karbit哦，吂賣分人食个哈。啊，所以這兜𠊎都salah一個𠊎manajemen樣啦。自家有salah有salah。該賣變。去年幾乎一把木雞太多變。 這個人家， 哈？ 這個人家97年樣个咯。 係。 兩97年。 係。 一下跳。啊，尾仔講个 2萬做好勢个。 2萬做好勢个。 乜做好勢，毋會使，該毋會使跑步啊。啊，你講得啦，有研究个。 哦，係哦。 啊，這邊啊，跑步，應該去跑个啊。因為知咯，出街啊。 係。長隆啊，一朋友細樣話，佢个女到佢曉做豬肝。其實看到毋會難哇。佢後尾啦，佢个一做，佢闊度啊，只9 meter啊，佢長度6 meter，把包籬笆咯。Jadi係，佢日日養貓，佢叫你啊，養貓四條半啊。四條半佢把含七隻工人來做了啊，一隻工人8個錢，8個錢啊。該工人咧，最多咧，才頂到五六隻禮拜啊，走手啊。因為一隻工人8個錢，8個錢啊哈，隻禮拜你家裡去有跳一個鐳。結果到這下佢應該無事。 曉算無？曉沖、曉算、曉算、曉，係哇。可以嗎？ 無佢錄到个十五單啊，了，像有兜人講，佢个都tembak， tembak用个，佢个perkiraan啊，樣啦。佢个毋係樣算，就个人个無做屋啊，樣啊，你1 meter係75000，看樣算哈？做meter樣算呢，佢6 kali 9啊，該500 meter jalan， 1 meter幾多鐳，看樣算。 啊，算好哦，跳一跳啊。 你這个做了咧，賣水網啊，賣手風沖啊，賣手毛fit啊，賣手啊，賣貼个屋啊。 你用貼个，你兩行錢啊。你看有屋。 該屋主都，sebenarnya該屋主恁無理由个哇，恁bersikeras啊。Sebenarnya佢恁樣領了，karena佢把毋識毛細人了。 該屋主毋用忙，你頭先講 啊。啊，樣四條半哇哈。 啊。 Jadi，𠊎講這屋主啊，恁無理由樣啊。Sebenarnya佢把membodohi這貨啊。對啊。你想係無呐？佢愛騙你啊。 因為漲價了。你還看那個表你家己。 啊， 係。看嘛個。啊，你看算準準啊，無錯。 係。 Tapi係講你講咧，無必須個細主啦。 係，係。 無會算啊，你算多多容易。啊？ 係。 養貓个東西係，算成本這樣子。 係。哦。像你，特別像你兜，biasa你兜konstruksi个，你兜做你兜bangunan，bangunan个啦，biasa包啊都無夠。佢包到了，該hal-hal yang tidak terduga个東西啊。工人倒落去啊哈。工人倒，該工人係毋會知哇。 Tapi係講，佢講bagian arsitek个地方就 好。啊，係个arsitek个係，佢讀較書个人。該一間屋个鐵釘橋，佢都還算出來啊哈。佢書个用橋佢。 哦，對啊，對啊。講起來我見， 唔係，我記得。無，這兩個樣翻lift个。 當然啦。 哈？有哪裡都意思，裡都大隻，大隻，裡都全部親親切切來咧。𠊎陳雲輝都Tampalak都佢無落啊咧。 看到你啊，佢無落你啊。 佢block啊，𠊎。𠊎無去个街，佢juga無去啊咧。 哦。無哪裡敢過啦。 哈？無。你不要自家juga，毋敢成個落去都啥，驚。拈蘿蔔𠊎毋會驚哇？𠊎無騙你，𠊎過驚Tampalak哇。 送貨工錢多咧，因為係。 係Tampalak，你用Tampalak，𠊎聽到个名𠊎都驚。你識看該無？該burung onta春狗大啊？該目珠一下能大過該。該日佢徛舞台喎，五年。五年樣無sampai𠊎上到拉拉尋你無打狗了个，佢个細𠊎無打狗啊。你係佢把甲𠊎本名本姓本手啊。哎，𠊎包到𠊎个衫褲，那分車，民眾就運大公當你看啊。驚。驚有个驚死呢。啊，你這好，感謝你，順順哦。無牽猛，慢慢，慢慢來兜啊。哦，係啦。看下子。係。寫手哦。該去搵時得搵晒有無寫哦，面手哦。𠊎話著車著愛講啊，變路忒咧。 佢落時還大啊，無辦法去啊。啊，走了咯。 好好好，順行啊，感謝你啊。拉哥係哇？拈蘿蔔𠊎毋會驚哇，𠊎最驚係拉哥啊。𠊎插下火先。毋愛相機，毋愛相機。先用𠊎講一段，kalau𠊎從biasa kita usahakan ndi啊，karena segala sesuatu吧，tentunya有在alasan樣啦，有个原因樣啦，有个原因，都毋會gagal啦樣。Gagal，gagal ada si無，你都自家都恁𠊎人樣啊。Jangan sesali一个kegagalan。Jadi juga，毋使有putus asa樣啊。你一个kegagalan ada jadikan你个catatan樣。因為人嘛，因為人生在這世界上啊，佢愛曉企穩啊，佢有先對啊。佢曉企穩啊，佢腳步愛曉行到正啊，佢先步啊，佢先步，佢个膝頭會磕到爛，嘴頷都，嘴角都，會磕到、磕到了，死到了，救後了，佢愛行正个路樣，摎細人樣。Kata lako. Tapi, kan menurut佢个inisiatif, kawan. Kalau係講menurut个佢kan，恁樣啊，𠊎分你一个logika sederhana來猜樣啊。Jadi，佢个inisiatif ada，佢个想法恁樣啊。Jadi，佢hanya，佢曉想，佢想到來樣。佢曉看，佢看到來。佢曉講，佢講到來樣。𠊎毋係講大空个啊，𠊎juga毋係講bahasa takabur樣啦。該人若分佢講百條路啊，佢juga毋曉做麼个大條路啊。Tapi啦，𠊎頭方轉啊，這賰2萬噸啊，樣樣啊。𠊎敢mendirikan這bengkel啊，賰2萬噸啊。講過佢曉拉車先曉分責來講啦，講Tampalak啦。吂講過這，佢曉做到幾好啊？吂講過佢曉bertanggung jawab啊？該自家麼人，自家敢受當衰人啊？戰兵啊，你知戰兵啊？Pasukan elit啊，pasukan berani mati啊。所以，像啊，賣東西个啦，賣東西，每一人都識經過樣。經過做得𠊎毋會樣形啊，tapi segala sesuatu sudah terjadi了樣。 龍哥，rambut dicat merah aja。 你到你durian你講該下你頭難爆呢？你到你durian啊，你講該下了。你點post𠊎拉過了，𠊎就該下了，你頭難爆，你有道理30步也無啊？你乜知𠊎拉過？佢該去个時毋會幾多人啊？係佢來去來哩時，mungkin該車時會無油了，會無過了話哈，𠊎還sempat曉走上台東當去講啊。你該的士圈圈哇？你了會騎摩fit，會行路，會山口洋个食豬肉糜啊，食鹽麵啊，也係做無家了，你愛戴helm帶佢啊。該untuk melindungi若个命啊，樣个啊。你把毋好多出去media裡了。因為𠊎該晡日𠊎看咯，啊，該啲个啦，該Tampalak最燒个車，最燒个了，該都佢毋燒。像佢係𠊎阿哥啊，佢最燒个打爆若頭那。你話毋好多出去comment咯，驚怕該你分佢看到樣啊。 Siapa bilang毋曉做頭路？佢曉，曉打slot。𠊎 heran kenapa Tampalak nggak berani 出咪，出嘴無？ 𠊎乜講了你聽哦，kawan。兜Tampalak佢敢樣形搣𠊎啦？𠊎下山口洋了，𠊎腳步𠊎踩佢啊！𠊎下去踩一步啊！𠊎下山口洋了，𠊎毋會同佢講，腳步𠊎就踩出去哦。往擺Tampalak，你記得啦，kawan？講你，毋係講麼个哦？講𠊎看你幾多英雄樣啊？Jadi，你莫sampai𠊎傷到拉拉个樣啊！𠊎看你該下，你幾多凶樣啊！𠊎敢毋識講𠊎凶个呢。佢講个啦，叫佢傷拉拉哩滴尋𠊎啊，叫拉拉哩滴啊，佢尋手啊，無安到無打狗个啊。叫拉拉哩尋手，無安到無打狗个啊。該你尋个麼儕名？吂知佢傷拉拉哩會同路無啊？佢尋阿龍親，該阿龍親你該布頭个一下門啊啦，該布頭一下門啊，該半殺布頭，該半殺布頭人都識佢識手啊。係你Tampalak哥哥了，到你這邊來。係你Tampalak哥哥了，佢講愛上來尋阿龍親啊啦。𠊎媽个無交代 𠊎交代佢了，你講佢聽，嫌佢賣兩包西門過了半白鴿沙來了。佢吂上了，嫌佢个門斷忒了，該飛機先做來樣啊，先做該飛機做來啊。佢上嚟自殺樣个幾擺啊。還無叫啥biasa分該Tampalak嚇到哈。佢在風扇路該機會啦，𠊎恁久無打唐人个啦。佢在風扇路搞啊。像你樣个macam真真个啊！𠊎可以手綁个一隻个，腳呢綁个一隻，腳佮手共下綁个一隻啦，係對Tampalak樣个啦。目珠吧包个啦，𠊎用皮絲貼死佢啊！吂講係用刀打，用皮絲貼佢，貼死，貼佢死啊！該Tampalak準堪佢曉罵阿姐客家呐，準堪佢都曉罵花姐呐，準堪佢曉罵愛你，曉罵到蘇珊地毯。會恁衰過，會恁衰過，Tampalak。該Tampalak了，嫌佢每日个坐來，佮該孫女葉嫂嫂打紅鼓好呐。佢兜啊，像往擺跟老人渡細貨啦。嫌佢每日个坐來搞吉他，搞吉他這，阿格格順利入村个打紅鼓啊。你說過2天來看我，這是看起1年多。365，這刻不好過，你心裡又根本沒有我，把我的愛情還給我。 Sampah Bengkayang ni. 要怎麼能夠，怎麼能夠埋在家會？埋在看看你，埋在只說愛你。 你恁敢講sampah Bengkayang ni？你講𠊎sampah了講？你恁敢講𠊎sampah吼？你係麼儕來啊？恁敢講个龍哥sampah？係麼儕來啊？過去你曾經愛過我，放棄了心裡愛的過。你要曾經悄悄地對我說，你心裡只有一個我。誰知道你欺騙了我，只傷了我的心。不甘心又奈何，甜蜜的愛，痛苦的過，一輩的我都記得。你曾經愛過我。想到往擺𠊎佮若破打愛情，這係啥？講麼个東西？你講麼个東西？啊，麼个變？該麼个變啊，kawan。無本事叫𠊎讀書，三餐煮飯還撈番薯，著該衫褲像爛布，像𠊎往擺最菜哥。每朝晨䟘起，𠊎跈吾姆打禾叢。嫁个秋收飯，𠊎也食盡恁多。一斤今晡日，還會無油膏。有理番婆佮細伙，𠊎駁吾細伙，下日會過。 哎，𠊎鐳落錢啊！恁像𠊎著彩票欸！恁像𠊎會著彩票囉！ 毋會像𠊎娘做到老， 你，買飛哥牛郎gas。像山口洋放到這gas桶無路。這，你放到樣形啦？啊，該樣放到樣形？無路，kawan。啊，所以，啊，你這恁aman。想來佮人借鐳，借來買米，還無人佮這自家來過油佢啦，過油佢喊囉。過油佢，燒到自家乜毋使多生事來做了。乜毋會，你乜知，講下。Aman karena nggak ada Fuego. Oh,係。Tapi ali tu memang恁少油漆哦。該應該無fit，每日門背肚啊。有閒閒个走分你看啊，毋係閒一趟啊，講幾十趟全部rata-rata个，其實kaki lima一邊話無鎖車手無買，恁少有人偷。Kalau會有人偷啊，berarti吧，毋係Lisa愛人啊樣啊，忒堂來。Jadi，恁樣个啦。等於點頭扶𠊎啦，sayang。毋係你會點樣頭扶你老公啊？你老公啊，真正做大頭路，你無點扶佢啊，恁樣啊？你老公啊，真正做大頭路啊！佢真正做事啊！該嘴無用肥。煞船啊呢，煞船自家吂愛知佢先啊。Tapi自家敢領人家牛頭啊，自家愛煠熟分人啊，愛做好分佢，愛做靚分佢。𠊎做好分佢，𠊎做靚分佢，𠊎敢會有罪啊，樣个啦，意思啊啦。你聽下，講下啊。敢食樣个鹽啊，都愛敢擔樣个汗啊。像該Tampalak該樣形个，樣个無吞子，樣个無吞子搞知啊。像該樣个無吞子啊啦。你兜个，你有馬戲村了啊，佢搞知啊，Tampalak樣佢搞知啊。該人做个打雪茄分佢，佢敢來買係啦？分佢40條鐳、七八十條鐳啊哈！佢都還曉做到買東西啊！毋係講像𠊎阿龍親樣形，淘黃磚車出哦2萬噸恁樣啊！該2萬噸你仰會做頭路去哪問你？該Tampalak該人該拿分佢80零條、100個條鐳，你有100條鐳都還裝食落去啊！你愛來講阿龍親？哎喲，冤枉！你樣个世界哪路子樣个，樣个，還無該硬殼蟲了樣个你想愛來？哎喲，冤枉哦！哎，你落愛土林肚个水母樣啦，你沖得沖一嘟兩嘟个啦。你喊若孫女葉，孫女葉了，咬你土林水母啊！佢還愛講，佢還愛講這兜阿姐阿姐兜哈，每日食飽，該兜番婆人个兜肚，該相拗來問下佢每一隻人兜樣形。該話你真真真裝了，你看錯人啊樣啊，你看錯人啊樣啊。該一線一線佢講个啦，佢講个人啊樣啊樣，bla bla bla bla樣啦。該話該兜話坐到都仙人毋咬啊，你問講仙人毋咬啊？意思个啦，佢都摎上天樣kan就隻kaisar樣啦，一kaisar。Jadi佢兜儕undi啦，都阿該啲行，該啲聽該个irama musik樣啊，意思該啲跳舞不要放地看个人哦，樣个啦。該你Tampalak恁夠辣路个，該夠辣路个問下問个人，你係講該兜人，係無啦？佢講你哪山哪山多啊？講，佢講花姐，花姐，你兩班兩班兩班講到盡凶啊！無花姐救你15條鐳啦，你隻Tampalak啦，你隻Tampalak啦，都吂知今晡日你也會得坐到啊，無隻阿姐客家啦。你Tampalak你啦，你知變麼个啊？你變个biasa个放下个啦。一拿開个硬殼蟲个肚落，个底下請个硬殼蟲啦，過了。一拿開了，該兜野騾子啊！你Tampalak个野騾子啊，你講人。咁咩佢咩講啊？佢講，𠊎老實講，你聽講交往了，𠊎用了這兜阿姐阿姐鐳啊，lebih dari 80條都毋止哦，佢講。該你仰个木腦狗樣形，木腦狗啦，還無木腦狗啊？該樣木腦狗啦。Jadi，該腦屎吧木忒了樣啊，木忒了啦，佢吧經知，bahwasanya每隻愛為著對了佢有好个樣啦。這麼這兄弟姊妹在臺灣、香港阿姐兜，該麼還有隻該麼儕曉吼？該記者啦，該記者講，該寄盡多鐳啊。到尾若寄分妹姐你食毋掉呐？係無呐哈？Jadi，你Tampalak了，你好交拜了，𠊎講你聽。你juga，𠊎sebenarnya𠊎毋會點講你。𠊎講你sebenarnya講到你一隻Tampalak樣呢。像𠊎講，講起真樣呢，像係平啊無事人了咪。乜都死出了，乜都鳥出了，乜都肚屎飢了，樣呢。𠊎話毋會點講你樣啊，等𠊎一講你話，𠊎像啊無事嘛，像係平樣。你个樣上來你，你个𠊎收了壞忒，收錢收錢个，拿去賣个呐，賣分你個人啊。Tampalak乜而家係愛叫敢講个人啊。佢敢拜水了啊？因為該學堂來水呢，拜乜幾拜哈？該學堂來水，該就乜好用啦，該就乜好用人啦哈？該學堂來水啊，該你有辦無辦啊？該敢，該你還你看佢，該就拜水啦。該過年你看人家收鐳，𠊎笑到2035年，慢慢地有辦無啊？該過年收添半个鐳啊！佢敢金電話買幾擺都敢啊，Tampalak。收添半个鐳，收添半个人有个來哦啊！哎，講兩萬天，Tampalak講，該本日你講𠊎減添半時間，老忙辦，忙辦事个講，你敢願意𠊎加兩三日个？做做，做做佢忙過年還你久久啊，還問一日啊，佢先pesan添半哦，pesan你添半哦了。該添半食了超生菇哩生菇了啊！𠊎笑過到2035年，𠊎吂知有辦無？你無該收鐳啊？你該收鐳會罵人哦？叫佢打人了啊？該水了啊？咪，該樣擺有用無？該學堂來啊？該山口洋个，你兜朋友家，朋友家，恁樣講，係𠊎恁樣愛敢，愛敢樣做幾擺面啊了？有个，吂到水个時候會裝落啊無啊？該去个山口洋巴剎个搞啊，你該托肚，你托肚又變一盒啊哈？你兜該啲托盒，你托盒啊，又變幾盒啊？啊，該學堂你學堂樣去啊？啊，都你老50過年个人樣呢？你買有衫褲吂Tampalak，𠊎，你問Tampalak買你衫褲吂，𠊎買衫褲呢？你老50過年个人樣呢？哇！講朋友家，朋友家，佢講，自家直直來買。該到尾需要講到恁長餐啦，到尾需要講到恁樣个恁落力啦。該全部人都知若鐳無花好啊！該全部人都知若鐳無花好啊！若鐳話，若鐳話無有接到一隻gubernur了，無有隻lambang negara Indonesia呀。若个全部都學堂來，買手指個蘿蔔啊，lapis板啊，毋知買7 Up水啊，全部都學堂來啊。該過年佢講愛做頓雞了啊，該就毋知會隔壁隔壁做人个雞啊。𠊎買該本人家喊佢去該山口洋个豬肉鋪啊，撿四個老豬肉个包梅菜乾啊，做頓肉了啊。𠊎袂還啊啦，𠊎袂還啊，𠊎驚買。想想來想，親戚親戚親來對𠊎走，𠊎當毋係一條狗。想到往擺𠊎還跳个之時，分人看像一堆屎。想來佮人借鐳，借來買米，還無人家借分你。佢來驚自家無本事還佢，因為𠊎阿龍無錢子。 Lung ko, tadi Tampalak ada titip angpau kasih kamu. 係佢曉搭紅包分𠊎啦。𠊎阿里拉拉里開佢開到下山口樣。𠊎曉吂30步暗，該兩下佢會搭紅金板料咯，該彎。你知紅金板料你知啊？Biasa个紅金板料kan愛過年正搭个哈。過年，年初四、年初六搭个啊。𠊎曉28步暗佢敢去搭，29步暗、30步也佢敢去搭紅金板料个人咯。對。今晚咪个雞，這裡幾多了？這當吧。對。 Dedek makan piring besar adek ah. Memang pintar dedek tu kan. Satu piring besar habis kan. 為什麼你不放開我？ 啊，你頭先幾位呢？邊儕做菜位呢？上。上來。哦。那個那個幾位做事？會去搵不頭節啊？ Tapi pulang ke rumah, saya pun saya belanja. 啦啦啦啦啦啦。Lungko, ni Bengkayang dekat mana? Kawan，𠊎爸毋係Bengkayang，Lala juga算Lala，tapi係講仰Lala係，該你尋𠊎屋會尋毋到。𠊎爸kampung肚裡歇到，𠊎kampung肚裡歇到。恁恁遠个這兜唐人，唐人。𠊎這juga無唐人，淨𠊎个唐人。𠊎這kampung頭到尾都無唐人。毋係一隻哦，𠊎就運石頭來，切到了啊，八支柱無唐人啊，八支零柱。到運當高運去，係到運當高運30零支柱，淨𠊎家裡中心中心裡。 Lungko，六哥，問你有鐳。 𠊎乜講了你聽好無？今晡需要，今晡需要被講到恁樣个無？恁奇怪無樣？𠊎笑啊，殺佢殺个。還錯个，錯錯，分佢殺佢殺个。 Masa pakai sapu bersihkan pintu. 恁樣个啊，𠊎講你聽。係講照規矩去，都講到恁無樣啊，對啊。這門有个線哈，門有个線嘛。掃把有个鬼樣啊。掃把有个還有用啊。門有个線，係講照往擺老人講係，該門毋做得用該掃把去掃樣啊。啊，往擺老人講，就往擺老人講，你聽哦，忒分多，麼个生事你毋使做了哈。Jadi自家毋好多去个啦，毋好多去去。意思講到，日無去，時無去，月無去，百無針去个啦。啊，jadi毋好多忒分多去板凳。你多忒多板凳係。 Papi, kunci ini, Papi. Oh, kenapa sepedanya nih? Kasihan lalu sepedanya nih. Ininya mau jatuh. Oh, bautnya nih. Kasihan lalu sepedanya nih. Pasti dia goyang guyuk, goyang guyuk kali. Kan, Dek, kan? Aduh. Oh, ini bukan sepeda. Apa namanya? Papi lupa. Skuter. Oh, skuter kah? Ya. Skuter kah? Ya. Nah, Ada. Iya, kau mana ya? Dah selesai kan, Dek, kan? Kasih tahu di mana Lungko, soalnya mau antar pesanan angpau Tampalak, rokok habis. Mai tadi jempol aja. 到嘴咩都安好。生你，bodoh lung, pantasan你bodoh-bodoh lung. Jangan, jangan mu kasih rebus gini kamu. 你嘛學𠊎電子先。係你無恁多鐳个咯。你有吂學𠊎電子吧？吂學𠊎牙牙吧？係你無一兩百條分𠊎樣个，兩三百條分𠊎个。啊，你有吂學𠊎電子吧？吂學𠊎牙牙。係電子人吧，佢有用鐳啊，佢毋知鐳个嘛。啊，你拿去拿兩三百條分𠊎啦。𠊎就去問得坤店安全个，減量無該在二樓啊。Apa, Wak? Hah? Udah mandi kah? Hah? 𠊎老婆修補哦。 Kalau ada ember, toples yang ada tangkainya, bagus, sama rendang telur, rasa tidak boleh deh. 頭先𠊎在送你開東西啦，送這東西啦，送到泰安个細漢啊，含在自家有朋友家了搞哈。自家朋友家有搞哈，這裡頭，好多，好多這个guna，這个manfaat啊，搞啊。Jadi𠊎kawan去step𠊎。𠊎看个車都還有油啊，油就滿500多，毋知佢發賣，毋知賣發賣豬嘛菜平啊。但係毋錯，去毋錯還嘛，都送送掉人送hot，送掉hot啊，送該學堂个該停妥一下。鐳無退休啊，jadi愛買啦，愛買啦，都有𠊎朋友都step𠊎啊。你們老鄉你Tampalak嘛？你嘛弄清楚个Tampalak嘛？當時个時候，新蘭講話啊。毋知人，人都愛，常常愛經過，經過這喊無無？Sebab dan akibat yang ada. 像𠊎樣嘛，ketika kan ketika係講，係講自家menghadapi一個masalah樣啦。Jadi umpamakan个近自家人樣啦，講近个人樣啦。Jadi自家membicarakan tentang一個fakta樣啦。Padahal自家話memang个時候都都困苦到樣，該困苦到，意思講，呀，menghadapi一個老人講ujian啦kan，ataupun一個cobaan樣。變做一部分人嘛，佢毋相信了啊。Jadi該毋相信了，佢毋相信了，自家都無佮佢講到了。Juga毋需要分佢一個penjelasan，𠊎分你penjelasan到麼个啊？𠊎佮你講到恁忠直。Jadi你个心肝肚啊，你都愛騙你。全部擺𠊎係盡會，盡會麼个？通啊通去到會吊殺人、罵人，bahkan會吹个吹這，搭个搭這樣个，往擺啦。Tapi想𠊎想已經在這生痛啊，毋係愛仰來對付了。自家有兜啊，自家愛曉哪melepas樣啊。Jadi，自家毋需要變hidup ini. Jangan kamu menjadikan sebuah kehidupan adalah tekanan樣啦。Jadi，你个生痛啊，無都，無去到，都你把到恁重个樣啦。無咯，你把到重个東西，你無去到這都一個beban tekanan恁重untuk分你。Jadi，自家愛曉哪lepas佢咯。死到了，死到你這買麼个？啊，就問你兜啥个問題？𠊎講出來背吧，上下。𠊎講出來背，有兜人曉聽，都曉聽啦，有兜人無麼曉聽。Jadi，自家都mencegah啦，mencegah一個意思講到，gencatan啊，樣啦，gencatan啊，gencatan konflik啊，樣啦。該阿松你到底啊？該阿松𠊎會恁好心來講啊？講講𠊎會恁好心，𠊎會恁有鐳，𠊎會買五個老豬肉分佢，吂講，吂敢講佢langsung敢拿去該屋下煮啊？佢驚佢番婆啊，驚會死啊！該个三婆喊佢燙衫褲了。該就講，jangan makan dulu ya. Itu pakaian lu dilipat dulu ya, disetrika dulu. 做人啊，這種，𠊎講你聽了，就像人家龍哥樣啦。這是我們中國人啊，生風氣人啊，龍子吧，沒來沒下，該吧沒金下，沒不落汗。佢話，佢養啊出了，佢才一條龍子樣。人有隻時節个話，你相信無？所以自家會講，自家會講，這時間嘛，這時間嘛，恁重要个。你對於麼个東西好啦，你都愛用這隻時間來去湊佢个樣。你想啊，自家兩班會講到愛melepas啊，melepas hal-hal yang, melepaskan hal-hal yang negatif个樣啊。Sehingga你相信無啊？你都modus kung。兩班自家講到，愛 melepas，愛毋來lepas兜樣个啦。啥人啊，佢痛苦到死，乜會得。佢痛苦到了，該切佢个想法乜來樣个啦。佢个腦中啊啦，佢腦中佢想毋開个。Jadi該切喊到一個好啊，好啊，negatif个。因為毋甘願人，siri iri dengki个樣啦。該个恁壞東西，人啊啦，siri iri dan dengki个樣啦。該个恁壞東西。該切，該个pusing啊，該pusing kan terbagi兩個sisi樣。Jadi，該个感受了，較歹了，較歹吧，過得个樣，較烏个過多个，較喊到好啊negatif啊。這屬於个啦，這像𠊎个朋友个朋友樣啊。𠊎朋友个朋友咯，佢selalu會講人家个衫褲打乜个樣啦，著新衫褲毋生人个樣啦，用个衫褲送不該个樣啦。能夠話佢毋識看个樣，佢毋識去查个樣啦，佢毋識去查，佢短褲爛忒个樣啦，佢屎朏會有空个樣啦。佢本事看人家个衫褲打乜啦，你个褲爛忒吧，佢無愛看个。啊，這都喊到，喊到麼个講？喊到田螺梨嘴爆，屎朏生流台个啦。佢盡驚這件事情，佢盡驚這件事情，盡驚講天文地理。但係佢每日食飽，佢个飯婆打鼓。你知啊，往擺自家kan還做細時啊，自家kan有老弟老妹。Jadi，自家个老弟老妹還細kan，自家biasa請个翁姑翁姑樣啦。啊，𠊎朋友个朋友啦。該老巴沙啊，該都買酒啊，買到會驚个斷哦啊。Paling賰一隻奶斷个，搭个麵个，就買到啊。啊，這講个啦。你會激死啊？𠊎朋友个朋友，你會激死啊？講。Selain 該最無好个騙个，佮人家17 Agustus咧tarik tambang哦咧。可以來騙騙个，佮人家untuk tarik tambang啊，該最無啊，寂寞了啦。根本你个錯呢，佮飯婆打鼓，打了紅鼓，該差毋多佢落去土籃肚，喊佢老婆要去睡目了。該麼嚴重啊！你想啊，自家看起真在這世界啦。所以這粒骨啦，這粒骨係講佢會食出千萬樣人樣啦，jadi毋會heran啊。因為一粒骨啊啦，可以食出千萬樣人啊，毋會講一餐無完哈。龍哥啦，哥啦，你短褲。來。立你短褲有個人咩？立你個人哦，個立你。啊，HP个，个layar樣爆手啦，應該jadi，佢都个爆个啦，jadi个屎朏樣割截割截樣啊，jadi對應出个呢，kalau讀salah啦。短褲有個人無哦，龍哥，立哥，立你短褲，立你短褲有個人無？Jadi啊，樣形。這自家kan乜想个這隻日子來講咯，對這大慶祝元宵个日子一樣啦。這過年kan差毋多歡歡喜喜日子啦吼。Ya, kalau untuk Jiusa佢kan曉merayakan著下講啊。Tapi係講untuk該一部分呢，該大橋下个歇袋，該暗佢話，毋知會得尋米鐳樣形啊，佢兩萬過个日子呢，佢那問你啊，佢兩萬過个日子，恁樣啊，你過這隻年，jadi佢有个天光日無？佢有个隻芋頭無？Tentunya有咯。該無過年个人去哪？就過這24點鐘哦，清楚有咯，哈。啊，差毋多啊，呀，人家講了，今日分鳥儕去過先了，因為人生富貴kan又相來輪流樣啦。啊，人生富貴又相來輪流，mungkin這年𠊎過毋到，𠊎等下年正來過了樣啦。Jadi，自家愛知哇。生死个啦，生死東風啊啦，東風佢就吹轉南風來喎，有生死个啦。該个東風佢會吹轉西風，西風佢會吹轉南風，南風上下佢會吹轉北風。Jadi bagi𠊎都毋會heran啊。𠊎一滴𠊎都毋會heran。𠊎heran佢都無。Kalau係講𠊎還像該晡日，該晡日啊，意思用該晡日啊，這日子kan恁遽過，自家kan試毋到哈。自家試毋到啊，這日子啊，緊失自家了喲。Zaman𠊎這日子先失自家。Manusia itu cenderung senantiasa akan dimakan oleh waktu樣。你分明啊，kawan。係講該時候啦，mungkin在自家kampung肚歇到啦吼，講kampung肚歇到哈。該時候係，kan講到，該日落皮个啦，還練噴啊，來炒燒。Jadi吧，恁多吧，自家歡喜吧，自家恁多，恁多過忒了。Jadi，恁多自家經過了啦，係咪這个第一條perjalanan hidup。所以該人家會愛，佢愛會兩班打𠊎啦，打𠊎用意思講到，打𠊎落樣啦。𠊎知吧，𠊎毋會變一堆垃圾樣。佢兩班屌自家吧，自家毋會變堆屎樣。Jadi，這世界上呢，只有兩樣。這世界上你會記得，𠊎講一擺啦。在這世界上只有兩樣。毋係好都壞哦，毋係好都壞哦，毋係講人都分人講个樣。毋係撩人都分人撩个樣，佢就兩樣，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 天光佮暗樣。差毋多，這兜人佢kan毋知个樣啦。佢毋知，佢毋知自家juga毋需要佮佢講到恁長長去个，因為佢kan毋知个樣。該bagi𠊎都毋會奇怪个樣。Kalau bagi𠊎朋友个朋友係，佢係講較驚弱點啊。佢係講較驚弱點啊，就會來撩佢个樣啦。切料佢產佢運到東北岸林下个。該幾十樓大把下樣个。該無驚个啊！該無驚个，你這講，人相信。你做隻無驚个，你上到運到最高个樓七八十層、百過層个啦。你等過去想一想哈，因為係，佢就較行人走，佢就較行人走啊。因為到這佢都udah terbiasa menghadapi像這樣个差毋多咪。還無皮死水个啦，還無皮死水啊。同該種个皮死水个啦，該正無皮死水咯。該都bagi阿龍親啦，該都該屙屎吂硬个人啊。該無思想，無腦屎个，bahkan腦屎都還無忒啊。腦屎都還無忒啊！你無个腦屎个啦，你个狗面耳空个啦，就該狗一个面耳空一下面啊，面就臭啦，該腦屎就壞咯。佢就該毋識个主人，佢毋識个哪儕，你行該過啦，該腦屎啦，意思講咯，連你都蟲啊啦，蟲你都蟲kuman bakteri啊，落你都kuman bakteri啦，就係該腦屎吧，壞臭了。該班个，所以該班个雞屎蟲，雞屎蟲。該班該樣个雞屎蟲，雞屎蟲啊啦，像𠊎朋友个朋友樣个啦。該時間毋係講毋會對佢，毋係講毋敢對佢个樣。因為咯，因為有兜人佢講，毋係愛个時間來點係隔離兜番婆人兜都相拗，愛个時間樣啦，像𠊎樣，可能像自家樣形間，無恁閒个樣，無像佢恁閒樣啦，因為佢間忒閒个，佢忒閒嘛，因為佢都毋係講有做麼東西个人樣啊。𠊎朋友啊，先生，你看佢一下，佢這面書裡一下出來啦，tetap有佢講个，tetap有佢講个，因為到，因為佢間食閒飯个人啊，佢食閒飯个人。像阿龍親時間毋係，但係佢都會頭暈腦泡个人樣啦。Tapi arti話，menggunakan waktu untuk mencari hidup. Menggunakan waktu ada untuk mencari hidup. 用離開這時間來尋這生存。仰般講到講，就用這日子啦，untuk尋這飯餐來食到，食到啊，該暗時間毋會肚屎飢个樣。啊，𠊎講啊，像𠊎朋友个朋友佢間，該死老啦，該死老啊，還都拗到等等去个人啊。Jadi，自家都愛拗自家个masa啦，拗自家个時間樣。來配這種个，這種个15歲、歸春、把木腦屎樣。啊，你知啦，這自家untuk來講笑聲，毋會做麼啦嚇。因為到像阿里這間這下啊，該有隻空啊哩。阿里搭位吧，該空間盡罵你啊。佢若屋下有錢罵，罵錢哦哈，罵你又講到啦。Jadi你走出去啊，你走出去，你有佮該空相拗啊，因為你毋terima，你話該空罵到你。該時候啦，該時候你知，該空拗你一隻哦，一隻該空。Jadi收尾哇，變出哇，變兩隻空哦。你想係無哪講呢？該有个，你講佢空，有个毋係空啊，樣啦。你講佢癲，有个毋係癲。該樣人家，𠊎毋係講騙你个。該都市个西涌啊，有幾多條啊，𠊎都毋知。該都市个啦，該都市肚个啦，毋係哪走啊，該西涌呢，有幾多條𠊎都毋知。該tujuan untuk買个都毋知，就完成下自家間，呀，毋係自家間毋像佢兜啥樣搞到恁四兩七十个人啊樣个啦。可能𠊎跟幾多啥愛nilai，愛2萬講，愛nilai，2萬nilai kan terserah dia。 Kenapa ada ah? Kenapa? Ding kau, kau udah besar ya, nanti kau jangan itu. 𠊎講記得去哦。Jadi先2萬講講吼。借金啊啦，借金啦，毋會驚火。像个老係利己痛啊啦。你若愛放該火去用个啦，佢橫曉變金个，佢就个係痛。哦，利己鐵啊啦，利己鐵啊啦，你若燒啊啦，bahkan佢木手，佢木手啊，搞係佢金啊啦，你拗落去死鬼啦。毋怕你兩三百年咧，你一行个佢tetap都還金啊，佢都還無借金，不怕火啦。該大樹，該大樹啊，幾百千年在大山上个這个大樹啊，該樹尾佢會驚該風搖無樣啊？該樹尾啊，大樹啊，在大山上个大樹。Jadi該个樹尾啊，佢會驚該風來搖佢無樣啊？該風來搖佢啦，那另下呢一兩皮也飛走个。Malam，四通人呀，malam。該大樹會驚該陽切無？啊，所以講个dalam arti啦。Arti人个東西，能夠人好啊，無樣做啊，你慢慢講講佢應該个。Jadi愛用一段時間來對付佢个。該年紀人無愛想拗。佢都講，最尾，係，這memang，這memang毋係講恁好个尾樣个，biasa biasa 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 aja kawan，毋好忒分，毋好忒分咩哦。毋好忒分，你無想到𠊎教壞你啊，講，毋係啊。這喊到，這喊到自家哩，這喊到sharing aja, sharing lah, sharing tu dalam arti tu berbagi aja. Jadi想啊，人juga毋好做忒分好，人juga毋好做到忒分壞aja。Ketika這空啊，都較尖效果咧，較線嘛愛效果樣。Jadi，攝攝就好了。該兜人下呢，恁樣講。佢下呢，佢曉恁樣講，padahal話，belum tentu樣。Belum tentu話。Belum tentu，佢都曉行像自家生動个樣个呢。過年warung毋好恁多pusing，𠊎毋會pusing講。這日子吧，人曉賺幾多錢？這日子啊啦，你較點鐘啊啦，佢就較無行幾多腿樣。這日子吧，佢tetap等佢過了，等佢過。買東西啦，就用該隻點鐘生，好壞啦。該點鐘啊，行到該去啦，該時間會恁樣。所以像啊，kalau𠊎係信像𠊎樣啦，高級這兜人樣啦，這儕kampung人樣啦，𠊎信分明幾多少。Tetapi該人一部分人樣啦，忒分berlebihan啊啦。對方一隻人類樣啦，𠊎有隻心肝啊啦，otomatis𠊎就𠊎會毋肯了。Padahal佢毋係𠊎親戚哦，像該高出人啊kan。Jadi，佢kan在啥都高出人，都高出人啊。Jadi，佢話忒分要佢，忒分paksa佢，忒分puji佢樣啦。Jadi這方面點點了樣啦。成個分佢拍照，分用个水頭那當淋下啦。分𠊎看到，分𠊎看到啦。這貨啦，分罵到佢一隻到天光。做麼个佢愛道歉？係該人搣𠊎了，𠊎就毋會氣該話樣，𠊎曉terima。Tapi𠊎看到該人搣到人樣啦，搣到別儕人啦。Apakah佢都一隻大嘴淋身个人啊？過了有兜人佢敢若樣，還要做一個小小个細錯處事情个樣。自家都愛harus menghakimi佢，menghakimi佢，bahwasanya dia adalah orang yang paling berdosa di dunia ini樣。在這貨就係佢个罪責个罪惡，就過毋得若个目珠了樣。Jadi sementara嘛，該一段時間嘛，belum tentu嘛，自家都恁對呢。該一段時間嘛，自家嘛，行到嘛，毋係講恁正樣，毋係講恁對樣啦。Jadi orang suci啦，該一部分食千、食百日、千日齋樣啦。Berarti佢kan算到修心行善咯哈，算到咩講到，也anggap佢講佢老齋牯樣啦吼。佢juga，佢落一隻齋牯啦，佢變一隻齋牯啦。Sebenarnya有兜人啦，佢得到个panggilan。Tapi有部分个啦，berdasarkan dari佢个kemauan啊，樣，樣講佢个kemauan，佢个心意想到了，𠊎話，做毋會恁多知了樣。實際話，該時候話，佢恁刺激个樣。該時候佢恁刺激个人呢，佢正曉行到該去樣。Jadi佢試著melepas手去。Jadi這貨啦，講到kan orang suci哦。佢juga，佢就經過在佢个masa hidup，在佢个masa，在佢个perjalanan。 Jadi orang suci mempunyai masa lalu dah. Jadi壞人嘛，壞人juga可以得到。Jadi自家毋使要memvonis人啊，menghakimi人，menghujat人恁樣啦，menzalimi一隻人，sampai到這世界都毋曉接受佢了樣，个嘴巴忒分大了樣。因為哦，因為你吧，毋係一隻hakim樣啊，佢毋係一隻hakim啊，sebetulnya吧，佢樣形吧，佢過大罪吧，你相信無？佢罪吧，過大吧，secara tidak langsung樣啦。Secara tidak langsung呢，佢都毋識分人家一隻kesempatan untuk來berbuat baik樣。Apakah這隻貨，頭个貨个雞春樣？佢頭个隻雞春，佢手出來剁佢了樣。係無啦？啊，該無可能咯。Jadi講這貨佢敢剁佢手个人啊，jadi佢敢menghakimi佢，bahasanya做賊，佢手都來剁忒个。該時一開，該差不多一開keputusan啊。該都恁dangkal啊，恁dangkal个keputusan，成个摎佢都，摎佢無罪人，佢可以判這貨个罪樣。該毋有開contoh啦，該毋有開contoh yang baik。所以啦，kawan，該biasa makanya𠊎會講啦，打一部分个啦，講一部分。壞人啊，佢tetap想，先想壞人啊。因為到啦，人个想法跟在腦中來个樣。Jadi該無dasar个東西啦。Jadi佢kan mengadakan一個opini樣，mengadakan一個opini，sehingga menggiring啦，menggiring一個kesan cerita來fitnah這人个樣啦。該時，該時毋係juga，毋係講juga幾多好个樣嘛。壞人都先想壞人嘛。你記得𠊎講个。這你啊，該啲，在該啲，該開書个有注到。這𠊎講了，會係有注書个，係咩hanya這biasa佢都sabe，西康龍啊、電子龍啊啦。你同𠊎講麼个話，𠊎都曉个。Kadang𠊎都beradaptasi untuk在這個世界上个社會个生態樣啦。老人，𠊎都同佢講老人話啊。後生人，𠊎都同佢講後生人話啊。細人，𠊎都同佢講細人話啊。𠊎想啊，係memang自家這啲在這面書裡頭啊，在這千里眼順風耳裡頭啊，這些已經都terjadi。千里眼順風耳啦。Biasa kan，家先kan有講咯，這兜麼个大將，這兜麼个幫同苦結先生啊，講千里眼順風耳樣啦，該劉伯溫都講个啦。這些untuk已經都jadi hari。Harinya sudah tiba，這些个hari，千里眼順風耳啦。Biasa， Nah, si因為你karena自家kan有生得生得空銷空銷个樣啊。所以上𠊎去鋪頭啦，有時會識𠊎啦，識𠊎隻空窿个樣啦。Tapi佢kan在你个面書裡看到𠊎个，係講在一隻實際上實景這dunia nyata樣个啦。Jadi kita sa試著𠊎都，看到自家个人恁樣啦。Antara，啥，𠊎biasa堵著啥，堵著啥樣啦。用鋪頭用samping-samping過了樣啦。佢用門笑門笑樣啦，用笑人過了啦。Karena𠊎kan知个樣，𠊎知佢笑麼个樣啊。該做麼需要啊，用笑哪，kawan啊？該做麼需要用門笑門笑了樣啊，用啊，有三隻三隻番婆人了樣啦。佢看𠊎行啊，佢kan盡忙盡忙。佢把放个屎朏頭用扭啊過扭啊過了啊，用門笑門笑樣啦。該麼需要用形啊，kawan哈？該愛笑都敢敢笑喲啊，笑香香喲啊。試著𠊎知若个alasan你笑麼東西樣形啊。自家係毋係講sensi話了。Jadi, apakah你笑𠊎都bahasanya係𠊎，係生氣，係狂，也係癲那種啊？這kan一隻pertanyaan了啊。人係無用取笑人嘛哈？係你愛笑，你敢敢笑喲啊，笑哈哈个樣啦。Bila perlu nak搣頭啊，食个黏緊痛个刀啊，就笑哈哈个啦。啊，該𠊎試著毋會用該話，啊，用毋會意思講哦，毋會有menimbulkan一個hal-hal yang mencurigakan樣个啦。 Kalau nih, mabuk kamu bicara bagus. Kalau mabuk bicara mai ngalantur. 會輸愛去拉拉無得路。欲食緊，食緊係講仰會輸，會輸拉過了啦，拉過了愛來樣啦，愛來樣形。Karena𠊎這juga kan，毋係講恁多个客家人厲害，hanya𠊎自家啊。鋪頭運來這兜八支零厝，分十幾厝啊。兜運得simpang tiga分20幾厝。𠊎動心動心你去到了。所以𠊎單儕在往擺，該下無細kampung子啦。把人單个弄上來這兜个山口洋人啊。係佢愛上吧。Lagian了，𠊎這kan去年了。樣放到樣berantakan啦，用了，用了安了輪啦，安無加輪，jadi分佢兩公婆去送啊。送啊，該強好了，這係講分𠊎阿哥買雪樣啦。你堵落你佢買好，佢可以落去堵落去坐，該順你入所所落該你北肚裡啦，該打紅鼓樣啊。啊，你按開工去，按開工去樣長長个運去啊。Jadi，該佢買雪買好啊。Jadi該佢會又落去土南肚去，順你入所所會搖啊，佢睡目了樣啊，恁樣過方便嘛，該樣啊。這毋係hina人嘛。這dalam arti都毋係𠊎hina佢嘛。Semasa dalam hidup, hidup ini hanya sementara, jangan takut berbuat baik aja. Cuman𠊎一個tawaran分佢，這tawaran kalau像該本日佢kan面對𠊎都，恁多人吧，你摎𠊎去哪一樣？𠊎有看人家个komentar，𠊎看人家个komentar啊，𠊎跟講，𠊎分Tampalak兩個老米，暫時不阿妹不妹。像這係tergantung若个sisi pikiran吧。若个sisi pikiran你想轉為啥去樣啊？Kalau係講你想佢壞，berarti就變壞吧。係你想佢好，berarti kan一個kebaikan啊，樣啊。一隻好處了話哈。𠊎分佢兩個老米。Cuma𠊎分佢忒多个，佢拿去該pasar呢，搞爛手个啦。Jadi係講今年，因為自家裡tanam kan苦啊。該你分佢忒多，叫佢無買食飯个。佢先過年三百米，jadi个今米哇，五個老人拿分佢，佢都拿去搞五個老荷蘭樹个樣啊。仰般講到kawan？該五個老米啊，佢會拿去搞該五個老荷蘭樹个樣。係本來拿去清洗，切成五個老哈。係講拿去清洗，切成都五個老啊。Tetapi kan米kan一個老kan，啊你像你kampung肚裡kan，一個老kan18銀哈。該荷蘭樹一個老3000啊，你兩班好用搞呢哈。 Tampalak bilang做dia pun，做事分你弄哦。 這把恁鬼鬼結个，OK樣，啊，弄錢做事分你樣哈。Jadi樣去啦。Hidup ini harus diperjuangkan, diperjuangkan, bertempur, ada bertempur melawan roda waktu。對，這個roda waktu，這時間啊，該點鐘，你看該點鐘恁樣行，漸漸行呢啊。Jadi，人啊，會做到死啊，佢吧，過有隻名牌樣啊。Daripada分人養到死，係樣講無夠啊？分人養到死，有麼好bangga啊樣？有麼好厲害啊？佢會做死啊，佢會做死啊，dikarenakan佢都一隻pejuang。Pejuang，佢想去，佢个tanggung jawab恁大樣啊。都樣去，kawan啊。這恁鬼鬼結來，kawan。𠊎講嘛，𠊎吧，毋係裡讀書个人，𠊎毋係裡讀書啊。𠊎吧，搵天頂搵讀書个人。𠊎天頂搵讀書了，𠊎去搵地球背搵撿文憑啊。該樣个千個半，千個半樣人真真啊，該hanya啉到白，該白名係啉啊，該白个麵粉，米粉啊。該selain dari該，因為那个啉个青色个啊，會紅色个、黃色个、藍色个啊，該吧，terserah你了，樣啊。啊，就該樣个，該樣个千個半啊了，呀，都還無千個半。該把經濟，該幾百千年个泥肚个埋到个該大鹽潮精啊了，佢變到吧，該把胖手卒樣啊，吂知該幾百千年个啊。你阿里你笑啊下啦。Asal你不太會你堵𠊎啦，𠊎就放你，放你五粒會跌到啊。這貨啦，這貨asal𠊎一粒佢就先笑𠊎。有生靈啦，𠊎去到鋪頭咧，你嘴巴會查，查到個氣啊，太陽查手啊。Uhud mulai agak lain. Dia ngomongnya apa ni? Botak。𠊎乜講你聽無？𠊎吧，𠊎吧，無麼曉，無麼敢放topik个。Jadi，人家愛membahas ada, membahas佢kan有隻tujuan啊，个tujuan，愛講麼儕麼儕樣啦，愛唱麼儕麼儕樣。Jadi佢有隻tujuan，jadi佢都有隻topik。可能𠊎吧，屬於老个，老个煮雜菜人樣啦，有魚，有蝦公，有蝦公，生啊，有兜有牛肉樣啊，有兜有豬肉樣啊。Jadi吧，𠊎吧雜菜个。你知𠊎kelebihan無？你都嘴，你都嘴數吧。哦，你都嘴數吧。你都嘴數吧。Baca komen aja ndak lancar. 喊你讀書你打無筆。啊，所以吧，𠊎話毋係讀了，這樣个，這幫奴个。𠊎話讀七奴个樣啊。幫奴佮七奴係beda吧，講。你看，你看該自家這kan，自家毋係講untuk來，毋係講來membanding-bandingkan樣啦。像該中國時啦，中國時啦，簡單講樣寫下哈，啊像這个，啊像寫帖樣啦。Jadi，所以𠊎會無麼曉，𠊎無麼曉讀到這个幫奴樣啦。可能𠊎跟，𠊎都讀到吧，差不多七奴个樣啊。你知啊？該个印尼45年獨立啊，該中國啊，佢kan上海49年正獨立，jadi意思deklarasi啦。佢deklarasi都意思講到mengibarkan一个一番旗啦。到尾今晡日佢會大富翁會改全世界个樣。往擺kan masa五千米个啊，masa五千米个。啊，因為咧，讀咧七奴个人啦，結果強做terobosan个樣。你爸爸太咩？啥？你爸毋知，叫𠊎HP來啊，你爸面臭了。喊𠊎正曉讀路。當朝个好朋友kan，佢較老，佢看𠊎HP會用面臭个啦。Tapi𠊎還，這HP盡強哇，還曉立，還曉好聽。喂，無去了，面臭無个，𠊎會拿來講分你聽樣啦。佢裡底个鏡嘛，𠊎kan查人家嘛哦，談个朋友。Jadi𠊎車底水車个canter，車个canter無加啦。Jadi該用，今日用開開開，jadi kan暗了，愛問𠊎用个，用了HP火。為了到該兩三百千樣去啦。該兩三百千係講愛拿來整這HP juga，𠊎做該一日个事，朝晨頭一下做，做到暗11點半正轉，做到人家三百五千咯。Jadi𠊎HP kan暗了，jadi𠊎鎖个系統啦。這个路个啲，路个啲水呢整，摎該豬本褲樣啊。飯也無食，該陣都無食飯，無飯店，該大山肚，半路。買到一包生麵才用燒。Jadi該生麵食落去啊，來放兜水啦。來食兜水，berarti該下个麵就裝緊人kan會飽了哈。Jadi𠊎先講个HP啦，jadi𠊎kan放个石鼓，該路順路順kan全都石鼓。Jadi𠊎个放緊，𠊎開个電筒火樣。Jadi𠊎開个電筒火kan untuk照𠊎鎖个螺絲。Jadi該粒柄啊，佢一下落啊，佢壓啊下啦。Jadi底下都全都石鼓，佢才用个卡嘛到啊。該時毋係細支哇，佢毋係像這樣細支哇，連大支个粒柄，連下kan，哦，那个HP射手，吂知吧，毋會，還曉得佢本人。所以𠊎毋係講毋曉讀書，就萬一kan毋知个樣，kalau該時粒啊樣斷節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 个。該自家insinyur个人有讀書，你不理空來無？該何況自家考个insinyur裡頭，裡頭，該Mario Teguh會輸手，𠊎知道啊。你搣小李，搣小李，這是我們中國人家買。好，𠊎話，毋會講你聽个。𠊎講你聽到買啦，你kan看毋到。你看毋到，哎，𠊎樣知个樣啊。該paling𠊎講你聽，該paling你哦，哦，這tujuan愛modus了，樣啦。哦，這tujuan愛騙出了，樣啦。Jadi𠊎話，毋會係啦，樣。該一部分个喊做了心家私，了雞籠狗裡頭，山雞公裡頭，了裡頭，野婆裡頭。該自家讀了書，讀了四五百年了啊。該六七百年，該幾百juta年个書啊，就自家都看過了啊。毋會講讀了了komentar。毋會講讀了了樣形个komentar樣形啊，這kawan。喊𠊎話，毋會像啊，𠊎毋會像啊朋友个朋友樣形啊啦。像啊朋友朋友啊，佢都个versi beda哇，个versi kan beda。佢每日佢都毋係上下佢都該屋下个，哦，朋友家个，啊，用該時間，該時間，韶早，後日，佢都隔裡頭大，裡頭番婆人，番婆人啊啦，哇，該拗拗拗啊！佢敢脫个老婆，脫个老婆个褲，自家毋講糟糕个啦哈。佢敢脫个老婆个褲，敢个剪刀，剪个幾百毛買幾百有敢啊？Jadi，𠊎都毋會用講話啦，kawan。這係毋係𠊎講糟糕話啊？因為到，該有一個，有一個，佢个kata-kata落該地帶啦，用這強个樣，嘴毛摎幾百毛樣哈。Jadi𠊎話，曉untuk tafsir到恁樣去个樣。𠊎都摎一隻arkeolog个人樣形啊，摎隻peneliti个啦，該雕兩班做到个，結到啦，佢係都樣放啊咯，一條條樣放啊咯，也係都練个樣啊，都練樣敲來敲去，敲來敲去，該雕做到兩班做个都還知啊，該硬兩班欠泥都還知啊，最現力在世界上，係噴水工啊。在這世界上啊，毋係力棒。最現實个啦，𠊎講你聽。Selain dari𠊎啦，該𠊎該條欠事業啊。Tapi該𠊎該佢搞koloni。這滿講搞koloni，講意思搞kelompok恁樣啦。最現實在世界上裡啊，無有好對个啊。在噴水工啊，𠊎這滿會講噴水工。人你相信無？佢無信丟丟啊。佢本事徛个東西了，lebih dari 10倍大過佢無信个啊。所以𠊎會講，𠊎都研究這生動嘛。研究𠊎無麼个敢研究了啊。𠊎驚𠊎腦筋都落來打結啊。你知啊？打結啊，落該原子線打結樣个啦。Jadi𠊎無麼个敢研究啊。𠊎研究這兜動物動物个人啊。 Yuk yang satu versi dua。 𠊎講你聽講，人家講啊，男子个啦，男子个啦，係講男子个啦，無隻志氣个啦，都要想隻家哦。你兩班來做，你兩班來做一隻喊到總家啦，總家咧喊到總家啦。總家都，佢个，佢係屬於老memimpin一隻negara樣个啦。佢老打理隻國家樣个啦，啊，都喊到總家啦。Juga可以講到總統恁樣。Tapi毋係negara个總統，rumah tangga个總統啊啦。Jadi係講男子个啦，無志氣个啦，都毋曉成隻家。女子个啦，女子係講無志氣，都生理嘛，biasa人家講个啦。Jadi bagi𠊎係講𠊎來看个啦，𠊎來看，敢都無一隻喊到，喊無一隻prinsip hidup个人喊到，無一隻prinsip hidup个人。Jadi人家講啦，恁樣个公，都係恁樣个婆，恁樣个親，都係恁樣个討。該都dalam arti都信教个，你兜信教啊。即係佢一隻戇啊，生佢隻僕啊，該都喊信教，生佢兩隻僕啊，恁樣啦。啊，佢都話曉共下共下樣，生佢兩隻樣形，生佢兩隻樣形啊，生佢恁樣，佢變信教樣啊。Jadi，屬於這像𠊎朋友个朋友樣。Jadi，想下kan，佢阿公樣恁樣啦。假如毋知會得，毋知會得，後尾走出个話，走出，你會查講个，你屙很尿啊，屙很尿啦，該褲都還吂路上啊，走很出啊，就真尖落啊，真尖落啊。𠊎無講你个喲，你先講𠊎个喲，哈？啊，jadi，該都還無信教啊，kawan。啊，毋知會得，毋知會得啊，毋知會得，狗背狗背个得啊，狗背狗背个得啊，該狗還跳啊个。Jadi該信教啦，該信教為準，係無啊？該係無信教為準嘛，kawan。啊，你知哈？啊，這喊到，這喊到生趣話呢，講生趣話呢哈。這個juga毋需要忒分serius哈。𠊎欲講你聽，到這狂來這屋下啦，佢兜罵你啊，罵你，misalnya佢敢狂啊，罵你愛死雞啊，罵你佢講你，這擺普通話了哈，講鬼話了哈，講佢姆分人屌了哈，講佢爸做賊了哈，講佢爸揇狗頭街到了哈。Jadi走出去哇，該佢先生拗樣啊。該時候哇，一隻空啊。該時候哇，正一隻个空，所以起來出哇，變出派平嘛，兩隻空哦。啊，這下無一個，一個，該kesan arti，該makna啦，該makna先，該arti kesan arti dari makna ini ya。所以該一兩隻細伙子个啦，該一兩隻細伙子吧，𠊎無麼愛聽佢个樣啊。𠊎juga無麼愛去兩班去，愛講兩班，兩班，兩班，兩班啊。燙人、刺人、殺人，那毋知麼个咁狗臉了哈。該狗臉你拿到你去該魯班國个啦，你个曼都拉國草原分你2萬噸啊。呀？佢面到啊，你這世界上个巴多皇帝咯。佢面到啊，你這世界上了，个巴多皇帝咯。講過个巴多皇帝啊，該皇帝來啦，會燙死人啊，會籤死人啊，會剁死人啊。該皇帝來都還來判案啊。你講，這你都用去呢，你都用拍地粉，你用土狗嫲，土狗嫲，這屙屎吂硬个，該晡日个，該肚腩肚个跳啊下用去，嚇大毋嚇細用去。像恁樣形个人啊，𠊎毋係講大杯啊。該untuk𠊎來，untuk𠊎來用形啊啦，untuk𠊎來看。該都，該𠊎就以為來到這樣啦。該話𠊎還也用笑一下啦，𠊎笑一下樣就好啊，𠊎行人落啊。你點解行落乜買啊？𠊎行落个水木路，𠊎行落个跟路个水木一樣。因為𠊎爸去到，自己講到話，memperdebatkan hal-hal yang tidak ada arti, tidak ada makna, tidak ada guna, hanya menghabiskan waktu kita. Jadi menghabiskan waktu kita, kita lebih baik itu mengistirahatkan tubuh kita supaya kaba COVID aja. 敢敢講佢心運會幾多個大。像你啊，你𠊎乜毋敢講，自家乜講毋敢講个樣。𠊎毋係講吧，mungkin你兜儕講知了，𠊎講麼儕，𠊎个arahan，𠊎个tujuan啊，毋係講毋敢講話，你無salah啊。佢都係麼儕樣啊，係麼儕，毋好念到个名，毋好講个名。該總統啊，也都還分人家剝手面啊。無，你啊，樣个一隻樣个細烏龍蟲子樣形，真正樣个鳥，真正花鳥了樣形，毋好講你名樣形，出去識个人會痛个人哦。係無啦哈？講啦。Apakah你名分你嚇巴蛋了，jadi講到你名就會樣个了，就會痛死人了。還無自家講毋會恁多，毋會恁多意思，念佢个樣个啦。該就毋好啦。Paling人，𠊎講人，kadangkala， Kadangkala manusia itu dia hanya bisa melihat kebodohan seseorang. Tetapi dia tidak pernah sadar diri bahwasanya dirinya itu sudah pintar atau tidak. Jadi hanya曉講。Kalau自家獨講呢，獨講tidak akan pernah bisa menjadi apa-apa. Bahkan sampai這个dunia,這个dunia kiamat, langit menjadi bumi, bumi menjadi langit，恁樣啊。入佢兩儕个坐講个300年去啊，入佢講啊，龍前啊，講个300年去啊，𠊎分佢時間去講𠊎。入佢該坐來啦，坐來講啦，講个300年去啊，𠊎分佢時間。該都無mimpi个人啊，該無masa depan个人啊。Jadi，自家兩班需要memperdebatkan hal-hal yang konyol nya. Dia hal yang konyol吧，毋需要。Cuman上下了，上下𠊎看到了，𠊎看到了。無有真痛到𠊎了哇，生氣哇。這面書裡个啦，雖然毋係講到𠊎，佢講別人恁樣个啦。講別人，𠊎試著了，有隻perlakuan yang tidak adil恁樣啦。Seolah-olah這貨吧tidak berdaya恁樣啊。Mendapatkan一個tekanan恁樣啊，mendapatkan一個tekanan dan juga dizolimi恁樣啊。係講分人家paksa，分人家講了恁壞去樣啊。Tetapi𠊎kan自家人kan有隻nurani樣啊。自家人有隻nurani啊，了解好無？自家有隻心啊，有腦屎樣啊。你啥自家吧，你講𠊎，𠊎試著毋恁痛。Tapi你講到該兜人吧，你講𠊎吧，第一，dia bukanlah orang yang bersalah樣啊。Dia bukanlah seburuk apa yang kamu ceritakan樣啊。佢吧無恁壞啦，像你講个樣啊。𠊎看到過毋係咯。所以毋知係𠊎小摎了吧你喏。Karena往擺𠊎落FB裡kan，分人家用搣到，搣到意思，食juga分人家了慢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 啊。Jadi𠊎試著恁樣形啊，係𠊎試𠊎本事menghadapi哇，𠊎本事menghadapi，𠊎本事了解𠊎自家。Tapi啥，該兜人話𠊎看到佢尋毋到个路會出來樣，佢尋毋到个路會出，佢試著摎tidak berdaya pasrah aja樣形啊。Tetapi這kan自家kan membela tentang一個喊到，喊到一個hal yang benar樣啊。Membela hal yang benar difitnah sekeji itu樣，一部分人memfitnah佢sampai恁keji kan，自家成日看到kan，佢kan juga人，佢人嘛，佢應該愛快樂，佢人佢juga可以歡喜樣啦。佢人嘛，毋係hanya想樣有罪樣啦。Apalagi佢，apalagi自家人都毋生人啊樣啊，自家人都，自家人啊，也都還吂生人个人。Sehingga來menghakimi一隻人啊樣啊。你知道，啊樣形个意思有，个pikiran sehat ada。Pikiran sehat有無樣？Jadi這貨kan，像一貨，佢都udah恬了樣了。Sebenarnya佢吧，這種形啊講，樣講咯。好个啦，好juga會分人講壞，壞壞juga有人報樣啦，壞啦juga有人報。Jadi有兜成下佢跟看到毋著眼恁樣啦，也係sangat。雖然佢毋係自家masalah，tapi有兜人話佢看到會terpukul咯，佢心肝肚樣啦，佢心肝肚話會terpukul咯。像𠊎人就會哦，像𠊎人了，𠊎看到樣个事情就會哦。𠊎毋係講騙你个，像你兜了，有兜無爺無哀，你去佔佢頭那。雖然佢毋係𠊎細伙，係分𠊎看到佢佔佢頭那樣啦，樣佔兩三下戳過來樣啦，𠊎敢徛佢巴落，𠊎敢落去哦。像𠊎細伙子樣啦。嗰擺狗公啊，jadi佢跟無阿爸，佢都selalu tersakiti。凊彩講了个，佢爸死了佢毋知。Sehingga Lungko Alungchin hakimi dirinya sendiri。嘿，自家啦，𠊎知道，成下人家講啊，知理个啦，知理有不該人，該該人个人話，佢無麼知理个樣个。該該人个人啊。所以，恁多事情啊，𠊎本身lepas。你講一個痛苦樣呢？講一個意思痛苦，跟屬於講penderitaan樣。這個penderitaan𠊎過个啦，該都分𠊎今晡日樣呢，該都好講，該都𠊎sarapan sehari-hari了，𠊎每日食个。所以𠊎人痛苦啦，𠊎毋會搣人家痛苦啊，𠊎毋會搣人家太痛苦个樣。講𠊎看到啦，𠊎看到該人家biasa樣个，恁tersakiti人啊。人你相信無？人你相信無？𠊎講你幾擺。該毋係阿爸，kampung人，kampung人啊，佢打佢爸，佢爸分佢一下頭那骨，下頭那骨。Karena啥人个東西呀，自家毋知得哈。分𠊎去啊，得分飛兩下巴得嘛。𠊎對面人，𠊎毋係講騙你。也𠊎看佢爸凊彩過，欲送佢走，欲拚兩下巴嘛。Karena佢juga毋敢對𠊎，karena佢敢對𠊎。𠊎話講你恁凶啊，你莫對佢，對𠊎啊。𠊎毋佢對𠊎啊，padahal佢話毋係，𠊎話毋係佢倈juga。佢juga毋係𠊎masalah。𠊎敢哦？你自家無爺無哀細伙子樣个啊？該無爺無哀細伙子樣个啊？你去打佢分𠊎面前你看到啦？你話毋係分𠊎夾啊，毋知欲鐵棍巴落，𠊎擄你啦，𠊎搏你樣啦。Kenapa？𠊎細細𠊎八九歲吧，𠊎八九歲吧，𠊎都udah知了半下無裝人个目口，裝人个方式个人。Jadi這個變自家炸彈。自家何以痛苦咧？自家何以痛苦，tapi無sampai搣人家menderita樣。哎，咁啊，所以搞到細豬啊，搞到biasa哦，麼个自家都經過。無辦法，𠊎乜盡能用意思講咯，愛包養樣个啦，買東西包養。𠊎輸 𠊎知知𠊎salah了。該你同𠊎講，該半啊，該兩啊死了，轉手該貨啊，salah手啊。你相信無啊？Padahal𠊎posisi話𠊎udah salah了樣。該你同𠊎講，該三啊死樣了，變𠊎毋係salah，變佢salah手啊。往擺啦，kalau往擺𠊎啦。Beli apa，𠊎知道該juga tidak harus sedemikian樣啦。Jadi恁多話分𠊎lepas了。所以，這喊到你這喊咩啊？喊membina diri啊，membina diri，memperbaiki diri啊。Orang lain tidak akan pernah bisa memperbaiki diri kita. Selain dari kesadaran kita memperbaiki diri kita sendiri. 人曉整你，人曉整你，愛你整你自家單儕。像頭先𠊎講這貨，佢倈打佢爸啦。所以在俗語仰講到，俗語仰講到啦。自家人曉養子个啦，養子樣，其實無可能嘛，自家曉養到个老師，無可能嘛，自家曉養到个心樣个。那自家想起往擺老人講个話juga，毋會salah事吼。人家講，子女像爺娘个呢，長江水。爺娘像子女，長江水。子女像爺娘嘛，一陣風。Jadi佢打佢爸呢，佢爸毋識，佢毋識想起真這貨吧，佢都一隻大pemimpin啊樣啊，panglima perang啊。佢毋會驚日頭，毋會驚日頭來，毋會驚日頭晒，毋會驚水來，毋會驚水堵啊。Untuk來memperjuangkan啊樣啊。Jadi，佢毋識想到該去啊。所以像這幾擺啦，這幾擺吧，𠊎都知道過合意聽。有兜biasa个老古董，老古董人講个話係有兜𠊎來protes啊。𠊎來protes啊。Jadi你像這幾擺啦，karena𠊎kan mencermati啦，mencermati, mengamati tentang這个dunia樣，mengamati在這世界人个生動。像生啊，自家做細貨个啥咧？該老人啊，該老人想个細貨啦，這路啊，想得毋出尾个樣。該細貨个思想啊，想个老人啊，無該條竹篙恁長个樣啊。你知往擺竹篙kan namanya竹啊。該竹篙啊，會有幾長？最長10 meter好無啊？啊，這个意思用，這个想法啊，這兜个斷樣。當然有兜个樣。這𠊎juga試過个樣啦，𠊎juga經過个。生啊，自家試到落後啦，跌難了哈，發病了哈，自家正生啊，正有想到爺哀哦，想自家爺哀啊，坐轉个屋下歇了哈，dikarenakan麼个呢？Dikarenakan自家無信無。Tapi你有兜个細貨kan，佢仰形啊？佢敢仰講話，𠊎毋會轉該屋兜死樣哈？兜死kan，會佮厥爸相拗，會佮厥姆相拗了哈，佢兜死佢毋會轉該屋哈。佢有个日子啊啦，有个日子，佢都苦到了，苦到了，無心都毋健康了，一時發病了，一時都發病了，頭路啊破忒了，該人也係輪等个錯了樣。過來番婆細伙就較走忒了，全部毋會看待佢了樣啦。成啊吧，佢就想到該最好忒个啦，最好忒个該間屋啦，切啊，該啲，該包機个跌个樣啦，你知該包機啊，該等不你啦。像有兜，有兜係佢無想啊。佢乜後自家毋認命啦。佢敢來激到佢死啊？明明佢乜識毋認命啦。該毋認日子就無啊，係樣。佢敢拍過比佢乜買幾百都敢。該話，該話用該好買人哦。該都喊到durhaka啦，durhaka。像該樣形式你莫講salah啊。該樣話，佢就斷時間啊啦。佢就斷時間啦，人家講麼个哦？Karma。Karena一隻karma話，佢無langsung走樣。佢先講起佢个tabur tuai樣。佢先講起佢个tabur tuai，過了佢个sebab，佮佢个akibat啊啦。佢个日後啦，佢無得到這个ganjaran啊，ganjaran啊，這个ganjaran啊，都變到一个karma yang harus kamu terima樣形啊。自家這兜生个啦，係有untuk个ke depan个。自家這下生个啦，mungkin你都相信。自家這下生个，juga有terkait到往下世，kehidupan masa lampau个。像這下，像這下生个，敢若樣形。像這下生个，敢講到意思，講到tabur tuai樣啦。Jadi，你敢意思這下你知道，人後生，還強，還厲害，jadi你都摎一切力量呢，一身个力量，semena-mena樣呢，sewenang-wenang个樣呢。Jadi，大部分差不多無一隻人頭，無一隻人情，無一隻人心，無一隻人腦樣个啦，無一隻人腦，berarti該人都人無一隻人腦，你知變麼个哦？特別琴手有個凶哦，無人情，無人心，無人腦樣啦。該人係摎該琴手樣个腦哈，別琴手有個凶啊。Jadi，講到佢个tabur tuai个這，這一做，該ke depannya話，ada hal-hal，該係untuk分你得个樣。你做到好，kalau你做到好，berarti你敢曉得結果樣，曉得結果个，得結果樣。得結果，得結果樣。該人保毋到你啦，該天都還愛保你。你試看，你試看這个keajaiban dunia無樣？一个secara這天保佢个啊，這都天保佢啦。這个摎一个keajaiban樣个啦，屬於屬於講到麼个吼，mukjizat啊，得到一隻這个mukjizat啊，keajaiban啊。Jadi，該Mocha啦，該Mocha都兩堂啊，像係樣藏下去啊，藏下去，藏面手啊，面手啦，這个人都來洗手啊，洗手，jadi這貨个氣得啊，該Mocha啦，這个去到，這个衫个空就變到無，這賰恁嚴過樣啊，這賰恁嚴過。然後該Mocha一下，一下樣藏到啊，係講飆落个去，這係毋係hanya sekadar一个kebetulan。這係有講到campur tangan dari Sang Maha Kuasa, Sang Pencipta樣个。所以人家講，ajal, jodoh, maut itu tidak bisa dihindari樣个。到這个時間到啊，有兜人佢行路，行路啦，行一兜一兜啦，該樹了大頭啊，該樹啦，𠊎就摎該電火柱恁大條啊，佢樣大把啦，這个樣目珠順利個啊，該麼儕保佢呢？該係一个keajaiban。一个keajaiban，bahasanya頭先自家講到該都有campur tangan dari人救佢毋到啦，該天都還未救佢。人啊啦，tapi想啊，該天會，該天救人，melalui人juga，樣啊，melalui人juga。喲，細伙在中國啊，在中國啊，該細伙子啦。佢都爬个籬笆空出啊，你乜知中國無？跟前過。該伙个坐呢食es krim啊，坐呢食es krim。Jadi該細伙子啊，毋知幾多十樓大把下，有20零樓啊，大把下。這伙咧會恁个佢看到。佢看到，看這細伙子啦，佢走去啦，佢就接佢啊，會恁个，會恁个堵佢个，會恁个佢就接到佢了，樣形。成个這細伙个命啊，這細伙个命啊，定救到。這secara無落人个logika啦。這係全部毋係dikarenakan kebetulan咯。毋係講這伙都pahlawan恁樣啊。Karena該天救佢啦，melalui該一伙樣个。所以人做壞个，恁樣个。所以人特分壞个人啊。你啊，自家毋需要保守佢个樣。該時間嘛，該時間係講你食到本事，食到該段个弟弟啊啦。你有个有看佢个樣，看佢話，帶我會去个樣。Jadi segala sesuatu kejahatan itu tidak perlu harus dibalas dengan kejahatan樣啊。Manusia tidak perlu dibunuh, dia juga akan mati sendiri. 該人啊，你毋使殺佢吧，佢該單儕會死啊。Jadi，到尾自家會殺佢啊，自家見到罪惡、罪惡來擔啊。Karena生下人个東西kan，恁樣，佢有兩個喊做aura啦，aura yang tersembunyi樣。摎老闆講吼，基本个腦屎管啊，基本管个腦屎哦。Dia dikuasai佢个pikiran啊，佢dikuasai佢个pikiran，佢無kuasai，佢無kuasai dia，佢个pola pikir啊，樣。你佢乜，佢都分佢腦屎都講哦。所以恁多人間佢無想到長長樣啦。無擺𠊎juga識得樣，無擺𠊎juga識得樣，biasa尋起火，尋起火啦。𠊎去到1年跟365日樣啦。𠊎敢，你𠊎知道，untuk kejadian buka namanya buka，自家biasa啦，知啦吼。𠊎敢罵到5萬零銀咩，幾百有敢啊？Jadi收尾吧，𠊎想到吧，𠊎毋使就係樣。Jadi頭先自家講已經哪毋lepas勢啦。了時吧，自家無做，做一個路，一個beban, tekanan yang mengangkang di dalam自家个pikiran恁樣啊。Jadi，所以上啊，痛苦咧，歡喜痛苦，該差不多吧，想法乜來樣。像自家曉menikmati bahwasanya今晡日，今晡日吧。但𠊎哪恁多哪評論啊，𠊎恁多𠊎哪評論，untuk一隻，你一隻kehidupan恁樣。Memang上下次呀，你差不多一個天考ujian啊，𠊎人係做過了。有兜人呀，佢過到juga恁無哈，有兜人過到好啊。你看，這係𠊎翻查清楚來啦。Bang ti ternyata吧，恁樣形啊。Ternyata sesungguhnya啦，連你今晡日个生痛吧，佢有terkait到運下時樣啊，運下時啦。上下有兜人嘛，佢信真啊。還細細个信真哦，信真。Padahal佢个dasar啊，佢个dasar啊。該人个roh kan無死。人肉身會死，人个肉身kan會死。Jadi肉身啊，ketika roh meninggalkan badan ya，人kan變一隻jasad樣，變一隻jasad。Jadi這個roh啊，佢都kekal abadi樣，佢都kekal。係人家講，人家講，愛過埋關，過埋關，karena自家juga吂會分明到恁樣時啊。Jadi這個roh咧，分terlahir kembali咧，落該隻細伙子咧，該這細伙子吧，信真个話，這係乜dikarenakan佢个keseharian，幾多十儕人didik佢，教佢讀書，乜講佢个masalah佢konsumsi个東西，幾多強，幾多好樣啊。Jadi這有隻roh啊，樣，這roh啊，你人出世kan，該人一下，人門仔出kan，該包子一下包kan。Jadi人門仔出啊。Jadi akhirnya吧，有titipkan一個roh樣。像這個喊到penguasa樣啦吼，講到penguasa較好聽啦吼。佢menciptakan這個魚啊啦，意思會有這魚，根本就會有魚好食个樣啦。佢佢自家个海講話哦，佢自家个海講話。佢有這動物啊，佢有這動物啊，佢个動，个山講話，正个有這兜動物。Tapi佢menghadirkan一隻人啊，menghadirkan一隻人啊，佢都還愛用佢个貓，佢个hembusan啊，佢hembuskan佢个sebagian了，摎屬於係摎roh樣啊。Jadi karena佢kan一隻Sang Maha樣啦。Jawaban講Sang Maha. Maha segala-galanya, menciptakan langit dan bumi beserta isinya樣啊。Jadi人嘛，做到嘛最sempurna樣啊。Biasa kita usah講人無sempurna, sebenarnya人嘛sempurna。人sempurna tau, cuman佢毋曉bersyukur。你把佢天主人啊，佢都用佢个roh啊，用佢个roh來menyempurnakan一隻，用佢个roh來menyempurnakan一隻人類在世界上裡樣。像有兜个kan恁樣形。啥，該个禽獸啦，意思，該禽獸有个會跈人出世哇？該禽獸啦，人有个會變禽獸，禽獸有个會變人啊。所以這世界啦，這世界都毋係佢出生个人會恁多樣。Kalaupun每日都有人死樣，佢个lebih个roh啊會過樣啊，會恁多啊，哈？恁這佢有兜佢受夠了啦，佢受夠了，佢dari野獸蟲、硬殼蟲、噴水公、生鵝蟲，jadi melewati一開開tahap个hukuman啊。成个會變雞子了啊，會變雞春，會變雞子樣啊。Jadi，佢个terakhir啊，佢變咗隻神了啊。Berarti佢个terakhir啦，佢變咗隻神，berarti佢个masa hukuman哇，會抽了樣。意思，像个猴kan有隻神了樣。Jadi佢个masa hukuman啊啦。啊，就，kalau个猴分人打蟲，打死，berarti佢分降笑啊。Mungkin會跈人忒了啊，樣个跈人忒个東西吧，berarti kan最近个了樣。曉跈人忒个啦，像該鳥个毋相同講。該鳥因為个人个大山肚做來哈。該狗kan跈人忒了哈。該狗有个會跈人个出世哇。所以上啊，這狗kan佢有个有隻roh啊。所以上啊，你看佢，你點係研究佢啦。該狗啦，會跈人个降世，係無降世啦。啥無事無情啊？又毋知會也番婆人，又會吠佢啊，吠起呢，吠公公公个哈。這狗係會跈人个降世啊。啊，又毋知會火啊，佢敢吠，吠日吠夜啊。這係無manusia, seekor binatang berinkarnasi dititipkan lewat rahim manusia樣形。你看，該係有上帝，上帝還帶有个神啊啦，个神啊啦，所以佢無講，个靈性啊，該狗有个會跈个出世生，佢可能番婆人啊，毋知係大蘿蔔啊，係蘿蔔尾啊，係妹仔啊。Jadi，一山話會吵佢樣啊，一山會吵佢，佢敢放吠就吠就吠啦。哪有吠臭樣啊？你都還無狗聽人家講事啦。Binatang itu berinkarnasi, dititipkan lewat rahim manusia樣。Jadi，意思該roh啊，該狗个roh啊，該狗个roh。該喊到無牙狗，無牙狗，該無牙狗啦。神奇。你看該狗啦，該狗啦，kalau係講，佢都bereinkarnasi變隻。該rupa，sebetulnya該rupa話memang係人樣啦，tapi該roh話該狗樣啊，只係該roh話該狗樣啊。佢先食Indomie，佢先食Indomie，佢先食kopi，神奇，神奇个狗。Asal佢無看到有生理，生理毋知麼，佢會心情毋好了啊。佢會心情毋好，佢無時無情。該人家行該balong个意思講哦，行佢面前恁過五六人過樣啦。打佢屋面前个過了，佢會囥開了。啊，該都喊到麼無牙狗、孤立狗，還有是非狗啦，是非狗啊。佢最現實个啦，biasa kopi三杯，biasa个，biasa啦，佢最現實个啦，係𠊎知个啦。Kopi三杯，兩三杯，長長个杯。過了愛食Indomie麵，佢無麼愛食雞肉，佢無麼愛食雞肉啊啦。因為就像該係咧真正个狗啊，佢食雞肉，佢無麼愛食麵恁樣啦。Jadi，佢都reinkarnasi啦，你知reinkarnasi。龍幫這世啦，龍幫這世經過个嘛，龍幫這世界个，這世經過个。這下無牙狗啊，無跛狗啊，無跛狗，應該無跛狗。無牙，親像無跛。Lung ko ingat ya kata tambalaan. 久無打唐人。假使𠊎是毋敢，𠊎毋敢講啊啦，个去年哦，去年自家無講佢哦。係去年都無講，無講自家拉哥了，拉哥，拉哥也無有錯處个人啦，自家講佢麼，佢無罪人啦。佢比自家mana敢講自家拉哥，吾拉哥了，佢比這觀音菩薩啊，比這佛母啊，佢都還過親像个人啊，佢都還過親像个人啊，佢都無罪人啊。自家mana敢講佢？這世界上人啊，全部啊，全部bagi佢啊，全部bagi佢啊，都berlumuran dosa人啊，penuh dengan kesalahan dan berlumuran dosa人啊。Makanya terlahir到佢啊，這兜啊。Terlahir到佢這兜，佢話最親像、最無罪个，佢摎該天水樣跌啊下樣个呢。所以都麼會講到，吾拉哥吧，𠊎知，所以都麼佢个gelar會安到佢有一個師傅啦，啊，佢會，都佢有師傅个人，話你跟咩kaleng-kaleng个人咯，講哈。該師傅都麼會安到九個大王恁樣啦。九個大王呢，因為九，該兜人請罪吧，佢呢九个樣啊，佢九个請罪，佢無罪人呢，佢無罪人，jadi 有師傅諸葛大王，有雷王將軍，有騙出公公，還有麼个吼？ATM師傅咧哇。啊，該都𠊎阿哥，𠊎mana敢講𠊎阿哥毋會名。像𠊎樣都毋敢講𠊎阿哥个，毋會名無个，你講𠊎阿哥啊。假使自家都還愛食飯个人啊，對𠊎講阿哥个人咧，毋知佢毋會名哦。像你到你都連樣，你識毋會名个人哦。你識毋會名个人哦，你講𠊎阿哥咧。Jadi頭先頭先𠊎講个神學啊，𠊎講个神學啊，𠊎收个東西來，愛休啊息來，少做，還愛分再戰下去樣啦，毋係佮人戰樣啊。這喊到，差毋多一個，在這戰中个啦，在這戰中，這無perang sejati啊，perang sejati itu berpacu dengan waktu樣。自家毋係像該𠊎朋友个朋友，每日食啊飽，請佮佢番婆个坐呢打紅鼓啦，紅鼓，紅鼓樣啦，你這目擺師傅子咧打紅鼓个啦。啊，該就講裝飯了哈，就講沖咖啡了，就講啲麼个了哈。Jadi自家都有時間untuk自家做事，有時間untuk分自家來這意思，係無？講還會啊，還會啦，龍哥，阿哥，tahun ini makan mai sosis mau. 𠊎阿哥个，𠊎阿哥个，今年係𠊎聽到，講愛搞搶劫都無搞，愛搞搶劫。佢都，你年初一佢佮个panitia講啊啦，佢出遊，佢都還愛分兵兵。兵兵轉像往擺个樣形頭啊啦，形頭。Jadi你隻十五个，這十五个佢都撿三老鋪啊，三老鋪个untuk提這个喊到合講平安个啦，這个神明下凡啊啦。過來了，過來𠊎阿哥了，該下年初一，對年初一啊，30暗，𠊎聽佢愛山口洋个佢借搭好，佢剪好，恁多紙用啊鋪紙剪啊，佢愛搭風景板了佢哦。Jadi好就个呀，佢kan喊到一個usaha，做一個terobosan啊。是到mendoakan, saling mendoakan，強哦。佢哩年初一啊，年初一啊，年初一啊，到年初六啊，29晡暗，食飽飯，每間屋佢愛搭手，愛搭手這個黃金粄料啊。你會知？Kawan，搭興隆樣啊。好，到這位係semuanya ya。感謝多多。Untuk你兜儕kawan-kawan ya，都兄弟姊妹，阿姊阿姊啊。感謝你个好處ya，感謝你个好心。能夠阿龍親會無，會毋識，會講有隻好處來分你樣啦。啊，𠊎還也曉得祝福這個天地神明保佑你兜大家人呀。Selamat malam semuanya. Sehat selalu, Tuhan memberkati kita semua sepanjang hari, sepanjang bulan, sepanjang tahun, sepanjang masa. 南無阿彌陀佛。